అందరు బాగున్నారండి. మీరందరూ బాగున్నా అయితే మనస్ఫూర్తిగా కోరుకుంటున్నాము. సో ఏంది ఈ రోజు ఉషా సుజ్జి ఏదో చేయబోతున్నారు అనుకుంటారా? మేమైతే ఈరోజు ఒక డిఫరెంట్ ఛాలెంజ్ తో బయట మీ ముందుకైతే వచ్చేసాం. సో ఛాలెంజ్ కన్నా ముందు చిన్న ఛానల్ ప్రమోషన్ అయితే ఉందండి. సో వీడియో మేమైతే ముందే చేస్తున్నాం, అందుకని ఛానల్ ప్రమోషన్ అయితే చెప్పలేకపోతున్నాను. సో ఎవరైతే లాస్ట్ పెట్టిన వీడియోకి ఫస్ట్ కామెంట్ పెడతారో వాళ్ళ లింక్ అయితే డిస్క్రిప్షన్ లో పెడతాను ఫ్రెండ్స్, సారీ ఏమనుకోవద్దు. సో ఇప్పుడు మనమైతే మన ఛాలెంజ్ వీడియోలోకి వెళ్ళిపోదాము. సో కింద చూపించేసుకో ఒకసారి కెమెరామ్యాన్. సో చూసారా మా ప్లేట్లలో ఏముందో? ఉగ్గాని బజ్జీ. సో బజ్జీ అండ్ ఉగ్గానితో ఇప్పుడు మేమైతే ఛాలెంజ్ అయిపోతున్నాము. ఓన్లీ 5 minutes టైం. ఈ 5 minutes టైంలో ఫస్ట్ ఎవరైతే తింటారో వాళ్ళు విన్ అయినట్టు. ఉషా విన్ అవుతుందా, సుజ్జి విన్ అవుతుందా అనేది చాలా యూట్యూబ్ లో ఫస్ట్ ఛాలెంజ్ ఇది. నాకు తెలిసి ఎవరు చేసుకుంటారు నాకు తెలిసి. మేబీ ఈ ఛాలెంజ్ ని ఎందుకంటే డిఫరెంట్ గా చేయబోతున్నాం మేమైతే. ఏం లేదు, మరమరాలతో చేసాం కదా లాస్ట్ వీడియో. సో ఆ వీడియో ఎందుకు వేస్ట్ చేయడం, ఈ మరమరాల్ని అన్ని కలిపాం కదా అని ఇక బజ్జీలు తీసుకొచ్చేసి ఉగ్గాని బజ్జీ ఛాలెంజ్ అయితే చేయబోతున్నాము. సో ఫస్ట్ టైం ఎవరైనా మా ఛానల్ చూస్తే కదా ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసుకున్న పక్కనే ఉన్న బెల్ ఐకాన్ కొట్టడం మాత్రం మర్చిపోవద్దు. మా నోటిఫికేషన్ ఫస్ట్ మీకే రావాలి. మీరే వీడియో చూసి ఫస్ట్ కామెంట్ పెడితే మీ ఛానల్ అయితే ప్రమోషన్ జరుగుతుంది. సో ఫ్రెండ్స్ ఇప్పుడైతే మన వీడియోలోకి వెళ్ళిపోదాం. సో టైం వచ్చేసరికి 5 minutes. 5 minutes లో ఎవరు ఫస్ట్ తింటే వాళ్ళు విన్ అయినట్టు. సో లాస్ట్ కి ఒక బ్యూటిఫుల్ పనిష్మెంట్ అయితే ఉంటది. అది ఏంది అనేది చాలా బ్యూటిఫుల్ గా చాలా బాగుంటది. మీకు ఎంటర్టైన్మెంట్ గానే ఉంటుంది ఆ గేమ్. సో డిఫరెంట్ గేమ్ తో అయితే మీ ముందుకు వస్తున్నాను. సో ఇప్పుడు మనమైతే లెట్స్ ఛాలెంజ్. సో నేను చెప్పా కదా 5 minutes టైం రండి. లెట్స్ 1 2 3 స్టార్ట్. స్లోగా తినేసా నువ్వు కూడా. స్పైసీగా సూపర్ ఉన్నాయి, చాలా బాగున్నా. పుల్లగా కూడా ఉన్నాయి, పుల్లగా తీయగా, కారం కారంగా. టమాటా తగ్గుతున్నప్పుడు తీయగా ఉంది. ఎప్పుడైనా లెమన్ వచ్చినప్పుడు పుల్లగా తగ్గుతుంది, బాగుంది. సూపర్ గా చాలా బాగుంది. వెయిట్ నెక్స్ట్ తిన్నా. స్లోగా తినేసా. నాకు చెప్పు, నువ్వు స్లోగా తింటున్నావా, నువ్వు స్పీడ్ తింటున్నావు? చాలా బాగుంది, ఎమ్మిగా. బజ్జీ కన్నా ఉగ్గాని బాగుంది. మా కెమెరా మేము నూరు ఉండిపోతుంది, నాకు అర్థమైపోయింది. 또 갑자기 딱 그. 뭐가 왔었어.
5 minutes అయితే కంప్లీట్ అయిపోయింది. సో ఇద్దరు ప్లేట్ అయితే పక్క పక్కన పెడతాను. మీరే చూడండి ఎవరు ఎక్కువ నాదే ఎక్కువ అయిపోయింది. చూడు చక్కదా అయిపోయింది. చూడు అయ్యో అవునా చూడు తక్కువ ఉన్నాయి, నీకు ఎక్కువ ఉన్నాయి. చీటింగ్ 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 లేదు జన్యున్ గొప్ప. నాది కూడా పక్కన దాన్ని లేదు ఉషా కొన్ని నేను బయటప్పుడు పక్కన చేసేది. లేదు లేదు చూసుకో, నీ కొంచెం ఎక్కువ ఉన్నాయి. సో చూసిన వాళ్ళు మీరు కామెంట్ సెక్షన్ లో కామెంట్ చెప్పండి. ఇదేమో ఉషా ప్లేట్, ఇదేమో సుజ్జీ ప్లేట్. సో నేను పట్టుకున్నది నా ప్లేట్. ఎవరి ప్లేట్ లో ఎక్కువ ఉన్నాయని మీరే చెప్పండి కామెంట్ సెక్షన్ లో. మర్చిపోమాకండి. ఉషా కోటేయండి ప్లీజ్. ఓటేసి ఎవరు సుజ్జీకి వేస్తారా ఉషాకి వేస్తారా? ఎవరికి వేస్తారు? ఎవరు ఫ్యాన్స్ మీరు అసలు తెలిసిపోయింది. నాకు ఎక్కువ ఫ్యాన్స్ ఉన్నారు, సుజీకి ఎక్కువ ఫ్యాన్స్ ఉన్నారా? ఎవరు ఎక్కువ ఉన్నారు? అయితే ఇద్దరు ఈక్వల్ గా అయిపోయినాయి అనిపిస్తుంది నాకైతే. నాకు ఎందుకు కొంచెం ఇంచుమించుగా నీయే ఎక్కువ ఉన్నాయి అనిపిస్తుంది. అవునా కొద్దిగా రవ్వ తేడాలో. మరి ఏం చేద్దాం అంటే ఇప్పుడు నువ్వే అన్నావు కదా స్వీట్ పనిష్మెంట్ అని. చెప్పు వదులు. నేను ఏమనుకున్నానంటే యాక్చువల్ గా సో కౌంట్ చేయాలి నెంబర్స్ ని బ్యాక్ సైడ్ నుంచి ఫ్రంట్ సైడ్ కి. దట్ మీన్స్ 50 నుంచి 1 కి రావాలి. మామూలుగా అయితే 1 నుంచి 50 అనేది ఈజీగా కౌంట్ చేస్తారు. రివర్స్ 50 నుంచి 1 కి వెళ్ళాలంటే కష్టం. అవును, బై మిస్టేక్ మళ్ళీ ఏడో చడిపోయింది, మళ్ళీ స్టార్టింగ్ నుంచి. అది నేను అనుకున్నాను. అది నాకు వస్తుంది, మీకు వస్తుంది అనుకోండి. నేను యాక్చువల్ గా అదే ఆలోచించాను. అర్థమైంది నాకు. సో 50 నుంచి 1 కి వెళ్ళడం అనేది చాలా కష్టం. ఎందుకంటే రివర్స్ లో రావాలి. రివర్స్ లో అది ఇంగ్లీష్ లో చెప్తూ రావాలనేది కష్టం కదా. నేను అలా ఊహిస్తే కానీ ఆ పనిష్మెంట్ చివరికి నాకు దేవుడు చూసావా. సో ఓకే, ఇప్పుడైతే ఆ పనిష్మెంట్ నేను చేయబోతున్నాను. సో నౌ స్టార్ట్ డిఫరెంట్ గేమ్. నేను అనుకున్నాను ఉషాకి ఇద్దాం నా డిఫరెంట్ గేమ్ ని, బట్ దేవుడు చూసారా ఎవరు తీసుకుని ఎక్కువ ఛాలెంజ్ వీడియోస్ ఎక్కువ సుజ్జే గెలిచింది. ఫస్ట్ టైం ఇలా ఉషా గెలుస్తుంది. సో అందుకనే ఏం కాదు. సో నో ప్రాబ్లం, నేనైతే కౌంట్ చేస్తాను. పాము చేయగలుగుతానా? డౌట్ వస్తుంది. మళ్ళీ ఫస్ట్ నుంచి మొదలు వస్తావు, మధ్యలో ఆపితే. ఓకే 50, 49, 48, 46, 50, 49, 48, 47, 46, 45, 44, 43, 42, 41, 30, 39, 38, 37, 36, 35, 34, 33, 32, 31, 20, 29. అయ్యో మళ్ళీ ఫస్ట్. అయ్యో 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 మళ్ళీ ఫస్ట్. మళ్ళీ 50 దాకా వద్దులే కానీ పనిష్మెంట్ కొంచెం డౌన్ చేస్తుంది. 30 దాకా, 30 నుంచి కౌంట్ చేయి. 30, 29, 28, 27, 26. అయ్యో పోయింది. అయ్యో అయ్యో అయ్యో. ఓకే మళ్ళీ ఫస్ట్. 30, 29, 28, 27, 26, 25, 24, 23, 22, 21, 20, 19, 18, 17, 16, 15, 14, 13, 12, 11, 0, 9, 10. మళ్ళీ స్టార్ట్. మళ్ళీ 30 నుంచి స్టార్ట్. ఓకే మళ్ళీ 30, 29, 28, 27, 19, 18, 17, 16, 15, 14, 13, 12, 11, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 0. బాగా చెప్పారా? చెప్పి ఫైనల్ గా అయితే 2-3 సార్లు తడబడ్డా కూడా ఫైనల్ గా అయితే బాగుందా, డిఫరెంట్ గా ఉందా ఈ ఛాలెంజ్. సో డిఫరెంట్ ఛాలెంజ్ అయితే మీకు నచ్చిందని నేను అనుకుంటున్నాను ఫ్రెండ్స్. సో ఈ డిఫరెంట్ ఛాలెంజ్ వీడియో కనుక మీరైతే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.